เริ่มด่าก่อน ให้เขาเอาไปเว้า ธรรมะก็คือความจริงของทุกชีวิตสรรพสัตว์เด้อ จึงบอกว่าให้แต่ละคนเน้นสัจจะ เน้นความจริง คำว่าสัจจะบ่แม่นแค่ว่าเฮาสิไปรับปากกับคนว่าเฮ็ดได้หรือบ่ได้เด้ สัจจะมันลึกล้ำกว่านั้นอีก สัจจะนี่ แม่นว่าโลกนี้เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา นี่ก็เรียกว่าสัจจะ เฮากระทำสิ่งใดมาก็ช่าง ให้เว้าไปตามที่เฮาเคยทำมา นั่นแหละ ก็เรียกว่าสัจจะนะ ทุกอย่างได้ยินได้ฟังมาแบบใด ก็เว้าไปตามความจริง นี่ก็ว่าสัจจะ สัจจะเกิด สัจจะแก่ สัจจะเจ็บ และสัจจะตาย นี่ก็เรียกว่าสัจจะ ว่าพวกเฮานี่เน้นความจริงล้วนๆ อย่าโกหกตัวเอง การโกหกตัวเอง การหลอกลวงตัวเอง มันตั๋วบ่ได้ดอก มันโกหกคนอื่นได้อยู่ แต่มันโกหกตัวเองไม่ได้ จึงว่าให้ทุกคนน่ะเน้นสัจจะ ถ้าคนมันยอมรับความจริง มันก็เห็นความจริงหั่นตั่ว ความจริงที่ตัวเองติดอยู่นั่นเอง จึงว่าเน้นสัจจะนี่เป็นบารมีอย่างยิ่งเด้อ นั่นแหละ จึงว่า บัดนี้เฮาบ่ว่าสิเกิดคดีความอิหยังก็แล้วแต่ บ่ว่าสิเกิด ไปเห็นนั่นเห็นนี่ หรือได้คุยได้ฟังได้อิหยังมา ก็ให้เน้นความจริง เพราะว่าความจริงนี่แม่น 10 ปีที่แล้วกับเดี๋ยวนี้ก็เว้าคำเก่า จึงบอกว่าคำเว้าหน้ากับคำเว้าหลังให้มันตรงกัน มันตรงเพราะว่ามันเป็นสัจจะ มันเป็นความจริง มันเลยบ่ต้องไปคิดหาคำใหม่ ถ้าคนที่เสียสัจจะหรือคำใหม่ขึ้นมานี่ มันสิลืมคำเว้าก่อนหน้านั้น ปีที่แล้วเว้าว่าจั่งหนึ่ง มาปีนี้เว้าอย่างหนึ่งนะ นั่นแหละ มันมีความหมายละเอียดลึกซึ้งอยู่เด้อ จึงบอกว่าแต่ละคนน่ะ ความรู้น้อยเป็นโทษเด้อ อันใดที่ไม่รู้จริง บ่ต้องเว้า เข้าใจบ่ล่ะ เรื่องใดก็ช่างที่ไม่จริงอย่าพูด บางคนอวดรู้เด้เนาะ เขาถามอิหยังมาตอบเอา ตอบเอา ตอบเอา ตอบด้วยความเห็นส่วนตัวนั่นแหละ บ่ได้ตอบด้วยความจริงเด้ อันใดที่ของบ่รู้บ่ต้องตอบ ว่าบ่รู้ บ่ต้องว่า บ่ต้องย้านเขาบ่เคารพนับถือดอก นั่นแหละ จั่งว่าเฮาเน้นสัจจะเด้อ 10 ปีที่แล้วกับเดี๋ยวนี้ก็เว้าคำเดียวกัน นั่นแหละ แล้วก็เฮ็ด มันเลยเอิ้นว่า บารมีทางปาก พูดจริง เฮาพูดแต่เรื่องจริง พูดแต่เรื่องจริงแล้วมันก็ทำแต่เรื่องจริง นั่นล่ะ สัจจะนั่นแหละสิกลับมารักษาเฮาเอง มีแต่สัจจกิริยาเด้ล่ะ ที่พระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ก็ดี เวลาเกิดจนถึงขั้นชีวิตเพิ่นเด้ เพิ่นจั่งใส่สัจจะ บ่แม่นว่าสิใส่เอาง่ายๆเด้ เหลือกำลัง เหลือความสามารถแล้ว เพิ่นจึงนึกถึงเด้ บุญบารมีที่เคยทำมา เพิ่นจึงเรียกบารมีของเพิ่นเอง เพิ่นบ่แม่นเรียกผู้อื่นมาซอยเด้ เพิ่นเรียกบารมีเพิ่นเองเด้ คือตอนเพิ่นสู้กันกับอันพญามิตวสวัตตีมารนั่นนะ นั่นแหละ อิหยังล่ะ ตอนพญามารมาผจญเพิ่น เรื่องแย่งชิงบัลลังก์กันจั่งซั้นจั่งซี้ ว่าไป พญามารมันก็เป็นคนขี้โกง เป็นคนขี้ตั๋วเนาะ มันก็เอาบริวารมันเองล่ะ เป็นอันพยานของมันเอง พญามาร นั่นแหละ เป็นจั่งซั้นแล้ว แต่ว่าพุทธเจ้าบ่มีอันพยานเด้ เพราะว่าพยานหนี ตอนอยู่ดีมีสุข ตอนแผ่ส่วนบุญส่วนกุศล หรือว่าให้ทานนั่นนั่นนี่นี่ หมู่เทพเทวดาอินทร์พรหมทั้งหลาย ท้าวสักกะเทวราช วิษณุกรม หรือหมู่เหล่ากินรีกินนอน พวกนาคยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ หุ้มล้อมอยู่ แห่สนุกสนานเฮฮา แต่ว่าเมื่อมารมาของแท้แล้ว พากันแตกหนีตนาการไปเบิด จั่งซั้นแล้ว ท้าววิษณุลืมธนู เบิ่งดู มันสิเอามาหาโคตรแม่มันหยัง แต่บ่มาสู้กับต่อกับมารเนาะ เป็นจั่งซั้นตั๊ว พวกมหาพรหมทั้งหลาย กะลืมพวกสัง ลืมนั่นนี่เจ้าของเองแหม ธรรมดาบ่ พระอินทร์ก็เตลิดหนีเพราะพระอินทร์ มหาพรหมก็หนีเพราะมหาพรหม สยามเทวาธิราชหนีไปวิมานของตน เปิดหน้าต่างแง้มเบิ่งน้อยๆ ย้านคักหลายเนาะ นั่นแหละจึงว่า เพิ่นยังว่า ทานะ สีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ ยุทธายโว คันหาทะ เนี่ย อาวุธอันบริสุทธิ์ สิ่งที่ปกป้องตัวของข้าพเจ้าเองมาโดยตลอด มีทาน มีศีล มีเนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เท่านี้ที่เป็นพยานภายในจิตของผู้ข้าเอง มันเกิดเป็นบารมีอย่างยิ่ง มันเกิดเป็นสิ่งที่มาต่อสู้กับพวกนั้นเอง แต่ว่าในอันตำนาน ในตำรานี่เขียนภาพไว้ว่า นางธรณีเนี่ย ผุดขึ้นมาจากดินละม้วยผม เฮ็ดน้ำไหลพัดหมู่มารแตกหนีตนาการไปจนสิ้นฤทธิ์ บ่แม่น บ่ได้แม่นเด้อ ไผสิซอยเพิ่นได้นี่ มันบ่มี ตัวเพิ่นเองต้องซอยตัวเพิ่นเองด้วยสัจจะ นั่นแหละ สิว่าอาวุธพระพุทธเจ้า ที่เขาเขียนว่ามันในตำรา อาวุธคือความจริง โดยทาน โดยศีล เห็นบ่ล่ะ ที่เขาเจ้าว่ามีคาถาปราบมาร มันบ่ได้ปราบจั่งซั้น สัจจะต่างหากเป็นตัวปราบ เรียกว่าสัจจกิริยา ทานะ สีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เนี่ย เมตตา อุเบกขา ยุทธายโว คันหาทะ อาวุธานี ตุ เข้าใจบ่ล่ะ หมายถึงว่าเพิ่นใช้ความจริงของเพิ่น ถ้าสิแปลโดยพิสดารออกไปก็ว่า ตัวของข้านี่ ให้ทานโดยวัตถุภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก และทำให้บุคคลทั้งหลายมีความอยู่ดีกินดี โดยภายนอกนี่เรียกว่าบารมีธรรมดา โดยอุปบารมี แม้เลือดและเนื้อดวงตาตลอดทั้งอวัยวะภายในที่เคยให้กับหมู่สัตว์ทั้งหลายหาประมาณไม่ได้ แม้การทานให้ชีวิตทั้งหมดชีวิตของข้านี่ รับใช้หมู่ รับใช้ธรรม ส่งต่อธรรม เพื่อปรารถนาเพียงแต่สิ่งเดียวคือสัพพัญญุตญาณเท่านั้น นี่ทานบารมี ทานอุปบารมี นี่คืออธิบายโดยพิสดารให้ฟัง ด้วยศีลเหมือนกัน ด้วยปัญญา ด้วยเนกขัมมะ ด้วยปัญญา ด้วยวิริยะ ด้วยขันติ แม้ในกาลชาติหนึ่งเราบำเพ็ญขันติบารมี ได้บวชเป็นฤาษี คือมีชื่อว่าขันติวาทีดาบส แม้การอดทนอดกลั้นจากการเฆี่ยนตี โบยตี แม้ 100 ครั้ง ข้าพเจ้าก็ไม่มีความโกรธเลย แม้การตัดแข้งตัดขาให้ขาดออกไปทีละชิ้นทีละชิ้น ข้าพเจ้าก็ไม่เคยโกรธเลย จนถึงสุดท้ายแล้ว แม้ชีวิตของข้าพเจ้าที่อดทนต่อขันติบารมี ตัดคอตายแล้วข้าพเจ้ายังทรงฌานได้อยู่ เข้าไปสู่พรหมโลก นี่เห็นบ่นี่ ขันติบารมี ขันติบารมีธรรมดา ขันติอุปบารมีคือตัดแข้งตัดขาก็ยังอดทนได้ จนถึงสุดท้ายเขาตัดคอ แม้แต่ว่าความโกรธไม่เพียงนิดหนึ่งน้อยหนึ่ง เพียงแค่เม็ดทรายไม่มีเลย นี่เทียบ นี่เอิ้นว่าแปลแบบพิสดารให้ฟังซื่อๆ เรียกว่า เพิ่นเรียกบารมีของเพิ่นคืออาวุธพุทธเจ้า ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา นะ จั่งซั้น แล้วบ่แม่นนางธรณีม้วยผมให้น้ำไหลไป และหลายๆ อย่างที่ คือว่านั่นแหละ คนเฮามันต้องการรูปวัตถุมาเป็นประจักษ์พยาน เขาก็เลยวาด คือจั่งการเห็นนั่น เทวทูตทั้งสี่ เกิดแก่เจ็บตายและสมณะ บ่แม่น เพิ่นเห็นเอาเอง บ่แม่นเทวดาแปลง ไผสิมาสอนคนประเภทนั้นได้ เพิ่นลอยออกไปเที่ยวในเมืองกับนายชนะ ก็ไปเห็น อันนั้นแม่นไผ คนแก่ อันนั้นแม่นไผ อันนี้เห็นคนดีๆ คนธรรมดานี่แหละ คนเจ็บ อันนั้นแม่นไผ นั่นคนตาย นั่น แต่จิตสำนึกอีกอันหนึ่งเพิ่นมันเพิบขึ้นมาเอาเอง ตอนที่ว่ามีเห็นสมณะว่าสงบนั่นนะ นี่ เทวทูตทั้งสี่ก็บ่แม่นว่าเทวดาแปลง แม้กระทั่งว่าการดีดพิณ คือเทวดามาสอนให้ดีดพิณ เดินทางสายกลางเด้อ ตั้งย่านเกินไปมันก็ดีดบ่ได้ ก็บ่ได้เสียงกลมกล่อมอิหยังก็ว่าไป ตั้งตึงเกินไปมันก็ขาด ต้องตั้งพอดี อันนี้ก็บ่แม่น ในความจริงมันเด้อ บ่แม่นเด้อ พู้น เพิ่นเอาไป สอนอันกษัตริย์ที่มาบวช กษัตริย์ผู้นั้นมักดีดพิณ กษัตริย์เพิ่น ตีนของเพิ่นสิมีขน ตีนเพิ่นนุ่ม ว่าง่าย เพิ่นท้อถอย เพิ่นเดินจงกรมเท้าแตก ตีนแตก เลือดย้อย เลือดยาง พุทธเจ้าเลยสอน สอนเป็นคำเว้าซะก่อนทีแรกนั่น ว่าบ่เข้าใจ สอนเป็นคำเว้า ความเพียร ถ้ามันเคร่งเกินไป ก็ทำให้กายต้องลำบาก เพราะความอยากเป็นเครื่องพยายามที่เพ่ง เพ่งเกินไป ถ้าหย่อนยานเกินไป ก็ต้องเดินพอดีพอดี ก็บ่เข้าใจ ก็เลยว่า ท่านเคยเล่นพิณบ่ บอกว่าเคย คนเคยเล่นพิณแม่นบ่ มันชินแม่นบ่ ถ้าพิณหย่อนเกินไป เธอเล่นได้ไพเราะไหม บอกไม่พระเจ้าค่ะ ถ้าตึงเกินไป ดีดแล้วทำขาดเลยทีเดียวพระเจ้าค่ะ แล้วต้องตั้งยังไง เพิ่นถาม พอดีปานกลาง อ๋อ นะ สิ้นคำเทศน์มันก็บรรลุมื้อนั้นหนึ่งได้ล่ะ นั่นแหละ อันนี้ย้อนเท้าความหลังให้ฟัง ว่า อาวุธพุทธเจ้าก็คือความจริง ความจริงคือทานมาแบบนี้ ศีลแบบนี้ เนกขัมมะแบบนี้ ปัญญาแบบนี้ วิริยะแบบนี้ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขาแบบนี้ นั่นแหละ จึงว่าอายุ ยุทธายโว คณาถะ อาวุธานี ตุก็ได้ ติก็ได้ จั่งซั้น นี่เว้าเท้าความหลัง บ่ซั้นสิว่าตรัสรู้ชอบได้โดยพระองค์เองบ่ เป็นครูของมนุษย์และเทวดาบ่ เทวดาเลยสิเอาความรู้ทางใดมาสอน ไล่เท้าความหลังเบิ่งขึ้นไง และหลายอย่างจึงบอกว่าให้พวกเฮานั้นอิหยังกะซ่าง ให้นึกถึงความจริง สัจจะคือความจริง ความจริงของประสบการณ์จริงชีวิตเจ้าของ ถ้าเคยเป็นแบบนั้นจริงก็เว้าไปตามที่ว่ามันเป็น ถ้าบ่เคยก็อย่าไปเว้า หรือความรู้ต่างๆในธรรมะ หรือโรงเรียนก็ซ่าง โลกก็ตาม ธรรมก็ตาม ให้เว้าความจริง บ่รู้คือว่าบ่รู้ รู้ก็คือว่ารู้แบบนี้ แต่ว่าที่สำคัญคือไม่ยืนยันตัดสินเด้อ เพียงแต่ว่าให้แนะนั่นแหละ ว่าแต่ละคนให้เน้นความจริง เฮาสิเว้าแต่คำเก่านั่นแหละ เพราะเฮาสิเปลี่ยนคำใหม่บ่ได้ มา บ่คือคนโกหกเด้ คนโกหก ตั๋วหน้าตั๋วหลังเอาไป มันเลยบ่ฮู้จักว่าเจ้าของเว้าหยัง จื่อก็บ่ได้ มันเลยกลับคืนมาทำลายตัวเอง เลยบ่ได้พบความจริง แม่นปฏิบัติธรรมก็บ่สำเร็จหยัง จั่งซั้น จั่งว่าทุกคนเน้นความจริง ความรู้น้อย ถ้ารีบ ความรู้น้อย มีอันตรายสำหรับผู้สั่งสอนแสดงธรรม หรือความรู้น้อยมีอันตรายสำหรับคนทำงานทางโลกก็คือกัน ว่าไปตั๋วเขาว่าเฮ็ดเป็นอยู่ สมมุติว่าไปทำงานโรงงานนี่ เครื่องจักรกลอันนี้ อันนี้ เขาบอกว่าเฮ็ดเป็นบ่ โอ้ย เป็นครับ ผมถนัดเลย ตั้งแต่ตัวเองบ่เคยเป็น นั่นแหละ มีอันตรายเด้ บางทีไปพลาด แขนขาขาดหรือเสียชีวิตพร้อม ก็มีเด้ นึกว่า เอาตามที่มันเป็นจริงเถอะ การใช้ชีวิตก็ดี ภาษาคนเฮาเกิดมาหากินซ้ำตายหนึ่ง มีหยังวิเศษวิโสดอก ยังว่า ทุกคนเน้นความจริง ความรู้น้อยไม่เป็นอันตราย แต่ว่าขอให้พูดตามความเป็นจริงที่รู้ ความรู้น้อยเป็นอันตราย ถ้าอวดรู้ในสิ่งที่ตัวเองไม่รู้ อันตรายทั้งโลกทั้งธรรมเด้ อันนี้เด้อ บ่ธรรมดา แล้วเฮาจึงเน้นความจริง แต่ว่าทานจั่งซั้นจั่งซั้นมาก็ว่า ก็ยอมรับว่าทานมาอีหลีแบบนั้น คือเวลาเฮาบอกว่า คนเฮานั่นบ่ยอมรับความจริง แล้วก็มักย่อง แล้วก็ทานมานี่ สมมุติว่าบ่ยอมรับความจริงตรงนี้ ที่ว่า โอ๊ย ไปเฮ็ดบุญศีลกินทานทั้งนั้นทั้งนี้ก็เฮ็ดมาหลายแล้วล่ะ แต่ว่าบ่เข้าใจความจริง คำว่าบุญของพระพุทธเจ้า คำว่าทานของพระพุทธเจ้าคือหยังเลย ไปเฮ็ดหม่องพุ้น ไปเฮ็ดหม่องพี้มาหลายแล้ว บ่เห็นว่าแม่งสิได้หยัง ถ้า คือจั่งเฮาถามคืน ถามคืนว่า พวกเจ้าทานนั่น พวกเจ้าขอบ่ ขอแล้วเนาะ นั่น มันก็สิได้หยังถ้ามันขอแล้ว มันก็ได้แต่ความกังวล ได้แต่ความเร่าร้อน ได้แต่ความทุกข์ตื่มขึ้นมาตั๊ว ถ้าขอลักษณะ ว่านี่เด้อ สาธุเด้อ โลด เวลาทานหยังเขาก็ซ่าง ให้ถืกหวย ให้ถืกลอตเตอรี่ ให้พ้น บ่ให้เจ็บ ให้ไข้ ให้ปวด ให้ป่วย ให้อายุยืน ให้เป็นนั่นได้นี่ ขอให้ลูกให้หลาน ขอให้สอบได้จั่งซั้นจั่งซี้ มีเบิด นี่มันเลยบ่ได้ เพราะบ่เข้าใจความจริง บ่เข้าใจความจริงโดยธรรมนะ เฮ็ดอิหยังก็เลยติดขอ ติดขอ ติดขอ มันสิพ้นจากทุกข์ได้จั่งใด มันมีแต่อยากได้แหมเนาะ บัดนี้คนที่เคยทานจั่งซั้นมาแล้ว เฮ็ดแบบนั้นแล้ว น้อมเข้ามา เออ มันแม่นของเพิ่นเด้ กูว่าแต่กูไปเฮ็ดอิหยัง กูบ่ทานกูก็ยังขอ อยู่ซื่อๆ กูก็นบมือขอโลดก็มี แม่นบ่ล่ะ ตกทุกข์ได้ยากนั่นนี่ มีขอเอาได้โลดนะ จั่งซี้แหล้ว การยอมรับความจริง เออ แล้วเฮาก็จั่งสิเห็นความจริง เห็นหยัง สัตว์โลกเป็นไปตามกรรม ตนเท่านั้นที่จะเป็นพึ่งของตนได้ นี่มันก็เข้าถึงความจริงตัวนี้เข้ามาเองตัวบาดนี้ ตนเท่านั้นที่จะเป็นที่พึ่งของตนได้ มันจริงถึงที่สุดบาดสิตายนั่นเด้ มันบ่แม่นธรรมดาเด้ คือจั่งเฮาเคยให้ทานไว้หลายๆ แม่นบ่ล่ะ แต่เฮาบ่เคยหวังหยังจั่งซี้ บ่เคยหวังอิหยัง ความจริงคือเฮาสงบแล้ว ความจริงคือเฮาเป็นบุญแล้ว บุญคือความสงบเย็นแล้วบัดนี้ นี่ บัดนี้ทานอันนั้นอันนี้ก็มีแต่ขอนั่นขอนี่ เลยมันบ่ฟังคำพุทธเจ้าว่าอย่าไปหวังผลในทานนะ อย่าหวังผลในทาน อย่ามีจิตพันในผลทางทาน อย่ามุ่งการทั้งสมพวกใด อยากมีอยากเป็น แม้ได้ไปแล้ว แม้นมีไปแล้ว ก็ทุกข์ตื่มขึ้นไปอีกกว่าเก่านี่ คนสิบ่เข้าใจตัวนี้อีกเด้ บ่เข้าใจความจริง ทุกข์จากสิ่งที่มี ถ้ามีแล้วมันก็หวงแหนรักษาไว้ ก็ทิ่มแทงกันโดยหอกและปาก คือปาก บางคนมีรถมาแล้วอวดอ้างเด้ อย่าไปใกล้รถกูเด้ มึงฮู้ว่าราคาเท่าใด จั่งซี้ก็มีเด้ อันนี้เฮาก็พ้อมาแล้ว กูจะเอียะภาษาจั่งซั้น แปลงซั้นเด้ ไปล้างหน้า ลุก นั่นแหละ บ่จักนอนเว็น อะไรหลายๆ อย่างที่พวกเฮาบ่เข้าใจในความจริงของตนเอง ที่ตัวเองกำลังหลงอยู่นะ หลงอยากได้ อยากดี อยากมี อยากเป็น แม้กระทั่งมันชิน แม้กระทั่งมาปฏิบัติธรรมแล้ว ความจริงก็ขอให้เจ้าของสงบ ขอให้เจ้าของพ้นทุกข์ ไผสิเฮ็ดให้ได้ เจ้าของก็เฮ็ดเอาเองตั๊ว ขอมาแต่ทานแล้ว ขอมาแต่ซอยคนแล้ว ขอมาแต่นั่น ขอมาแต่นี่แล้ว มาปฏิบัติธรรมก็ยังขอ ขอให้สงบก็มี ขอให้ไปนิพพานก็มี เนาะ จั่งซั้นเด้ มันบ่แม่นขอเด้พวกเฮา นั่นแหละ มันเลยบ่ถึง มันเลยบ่ถึงตัวนี้ บ่ถึงบุญจริงๆ บ่ถึงความสงบจริงๆ บ่จัก หลายอย่างอยู่ที่พวกเฮาบ่ทันได้เข้าใจหลายอย่าง คือจั่งเฮาเห็นภาพวาดที่เพิ่นวาด เรื่องพุทธเจ้า เรื่องอันตอนมารมากวนพระพุทธเจ้านั่นแหละ เพิ่นก็เอาบารมีเพิ่นเอง เพิ่นยกอ้างบารมีเพิ่นเอง เพิ่นเรียกสัจจะของเพิ่นเองนี่นะ พูดถึงความจริงเพิ่นเอง เพิ่นไล่ของเพิ่นเองในหั่นแหละ ด้วยอานุภาพตัวนั้น เป็นสิ่งที่เหนือทั้งปวงคือสัจจะนั่นเอง หมู่มารทั้งหลายเลยปาตนาการแตกหนีไปเอง บ่แม่นด้วยนางธรณีมวยผมเด้ มันบ่มีเด้นางธรณี พระอินทร์ก็ว่าใหญ่ที่สุดแล้วในสวรรค์ ท้าวมหาพรหมก็ในพรหมโลก แล้วนางธรณีมันเป็นไผเดี๋ยวนี้ นั่นแหละจั่งบอกว่ามันบ่แม่นเด้อ อันหนึ่ง นั่นแหละ เทวดามาดีดพิณให้พุทธเจ้า ว่าบำเพ็ญหนักโพดเป็นแบบนั้น ก็บ่แม่นอีกเด้อ บ่แม่น เพิ่นก็รู้ขึ้นมาโดยพระองค์เองนั่นแหละ หลายอย่าง สุดท้ายแล้ว ให้เข้าใจคำว่าตนแลเป็นที่พึ่งของตนอันนี้ แต่ก็ต้องมีสัจจะไปในตนพร้อม มีความจริงไปในตนพร้อม ถ้าสิเว้าประวัติมันหลายโพดดอก ถ้าสิเว้าเรื่องความเพียรจั่งซี้ ก็คือลอยน้ำเด้ซั้น มหาชนกตกน้ำ เรือคว่ำ เนี่ย เพิ่นก็ประกอบยิ่งด้วยปัญญาพร้อม คนทั้งหลายที่บ่เข้าถึงความจริงว่าตนแลเป็นที่พึ่งของตน อ้าว พ่อค้าในหั่นในเรือนั่นเป็นพันคน สำหรับตัวเพิ่นเอง หลังจากขอลูกแก้วจากแม่ได้แล้ว ขอจากนั่นนี่ พอได้มีทุนแล้วก็หนีมาค้าขาย ว่า ความจริงของเพิ่นบ่ว่าเพิ่นสิหนีมาค้าขายดอก เพิ่นสิมาแย่งชิงเอาเมืองอัน อิหยังล่ะ มิถุราคืน เพราะว่าเพิ่นรู้เรื่องแล้วว่าแม่เพิ่นนั่นเป็นกษัตริย์ เป็นมเหสี พ่อเพิ่นถูกฆ่าอยู่เมืองมิถุราพี้ จั่งซี้ เพิ่นหาวิธีสิมาแย่งชิงคืนซื่อดอก ตั๋ว นั่นแหละ เพิ่นเข้าใจแล้วว่าเพิ่น ตนแลเป็นที่พึ่งของตน เพิ่นเข้าใจดีแล้ว เพราะถ้าเกิดระหว่างกลางทะเลใหญ่ ลมมันพัดแฮง เกิดเรือแตกว่าซั่น คนทั้งหลายที่อาศัยสิ่งอื่นเป็นที่พึ่ง บ่เข้าใจว่าพึ่งตนเองเป็นที่พึ่งของตน เอิ้นหาเทวดาอินทร์พรหม เอิ้นหาต้นไม้และภูเขา เอิ้นหาสิงสารสัตว์ที่เคยอาศัย ที่เคยบูชายัญ ที่เคยเข้าใจว่าสิ่งทั้งหลายเหล่านั้นสิมารักษา แต่ว่าเพิ่นบ่เป็นจั่งซั้น พึบเข้ามาเอาน้ำไปจุ่มน้ำมันก๊าซ เอาอันผ้าห่มไปจุ่มน้ำมันก๊าซ เอาผ้าห่มพับ แล้วปาดคอให้มันเป็นเสื้อ เข้าใจบ่นี่ ผ้าผืนดึงยาวๆนี่ ผ้าห่มหยาบๆดอก ผ้าฝ้ายดอกตะกี้ พับลงมา เอาไปจุ่มน้ำ แล้วปาดตัวนี้เป็นคอ เอาสุบใส่หัว มัดพันโต เทน้ำมันราดเจ้าของอีก กินข้าวอิ่มๆแล้วได้ไม้กระดาษอันหนึ่งขึ้นไปเทิงกระโดงเรือ เรือมันค่อยคว่ำลง คว่ำลง คว่ำลง ปลาฉลงฉลามก็ล้อมรอบกัดกินคนเลยซั่น ได้จังหวะเพิ่นก็โดดข้ามไปพุ้น พุ้นลอยไปดำน้ำนั่นแหล้ว ความเพียรเพิ่นเห็นบ่นะ ฝั่งจักอยู่ไส จักสิฮอดไส แต่คนมันยังมีชีวิตอยู่ มันก็ต้องเพียรพยายามพึ่งตนเองตั๊วเนาะ จั่งซั้นแหล้ว แล้วพวกที่เอิ้นหาสิ่งศักดิ์สิทธิ์มารักษานั่นน่ะ ตายเบิด ตัวเพิ่นเองจึงรักษาตนเพิ่นเองนั่นแหละ จึงไปพ้อนางอันเมขลาพันธุรัตน์อัน เทวะ พระอินทร์ฮ้อนก้นเอง โอ้ คือมื้อนี้กูอยู่บ่ได้ กูเป็นอึดอัด จั่งซั้นจั่งซี้ ด้วยตาทิพย์ลงมาเบิ่งโลก โอ้ คนมีบุญ นั่นแหละ สร้างไปเถอะบุญโดยบ่ต้องหวังอิหยังสิ่งใดตอบแทนนะ เมื่อถึงเวลาแม่นบ่เอิ้นหา มันก็มาเอาเองดอก มาปกป้องเอาเองดอก บ่มีผู้ใดปกป้องเฮาได้นอกจากตัวเฮาเอง เห็นบ่นี่ เทวดาฮ้อนก้น อยู่บ่ได้ ก็บ่เลยบอกนางเมขลาอันนั้นแหละ ลอยมา มาเห็นแล้ว โอ้ คนมีบุญ จั่งว่าจั่งตอบโต้กัน ขนาดนั้นเพิ่นยังเย่อหยิ่งอยู่เด้ จักบ่ ถ้าเป็นเฮาเด้อ โอ้ย ดีใจหลาย ซอยแหน่ ซอยแหน่เนาะ บ่แม่นแล้วเพิ่นบอก อันนางอันเมขลานั่นกะ บุรุษผู้โง่เขลา จะมาลอยคออยู่กลางน้ำนี่เฮ็ดหยัง แม้แต่ฝั่งก็มองบ่เห็น เสียเวลาต้องตายเปล่าซั่น ก็คนมันบ่ตายแหม ก็สิปล่อยเจ้าของตายติ แม่นบ่ซั่น มันก็ต้องดิ้นรนตั๊ว อย่างน้อยๆ ความเพียรอันนี้ แม่นบ่ถึงในวันนี้ มันก็ต้องถึงในวันหน้า แม้จะเสียชีวิตในครั้งนี้ ก็ไม่ได้ชื่อว่าเสียความเป็นมหาบุรุษแน่ ไปจั่งซั้นแหล้ว นั่นแหละ จั่งว่าเพิ่นบ่ได้เอิ้นหาผู้ใดมาซอยเด้ บ้วนปากก่อนทีแรก บ้วนปาก เดี๋ยวเบิ่งอีเกิ่ง โอ้ เต็มดวงตั๊วมื้อนี้ อธิกมาส 15 ค่ำ แต่ว่าบ้านเฮาตะกี้บ่ทันว่าจั่งซั้นดอก เขาเจ้าเบิ่งอีเกิ่งเต็มดวงเอา แล้วเลยสมาทานศีลแปดตนเอง อันนั้นแหละ จะมาถกเถียงกันกับอันนี้ นั่นแล้ว ไผซอยไผล่ะ เจ้าของนี่ซอยเจ้าของเอง อานุภาพของศีลก็ว่า และบุญที่เคยสั่งสมมาไว้ก็การก่อนก็ว่า โดยบ่ได้เรียกร้องหาผู้ใดมาซอยเลย พวกเฮานี่ติเป็นบ้า เอิ้นหาแต่เทวดามาซอยเนาะ แม่นบ่ล่ะ คนนี่เด้ซอยคน อยากว่ากูจะไปเอิ้นหามันดอก ก็ยังเฮา ในอันว่าพญามารมา สูนขึ้นรถ ถ้าเว้าว่าหา ด่าไปโลดนี่ก็เลย เนาะ แต่ด่าอยู่เด้ ตอนเพิ่นนั่นสุขสบาย ตอนเพิ่นแผ่อุทิศบุญกุศลของเพิ่นหุ้มเต็มอยู่ บาดภัยพานมาจริงๆ หนีไผหนีมัน ฟ้าวหลายลืมธนู ฟ้าวหลายลืมลูกศร ลืมหอยสังข์ ลืมดอกบัว ลืมอาวุธ แม่นบ่ล่ะ ลืมจักรพุ้นเด้ ธรรมดานี่จักรอันนี้ ลุก ไปหาอันล้างหน้า บัดยังเว้นหน้า มืนตาไว้ ว่าซั่นก็หาแนวมากึ่งตาไว้ หลายอย่าง เพิ่นถึงมีคำว่าตนแลเป็นที่พึ่งของตน แล้วก็บุคคลย่อมหลุดพ้นของความเพียรมั่ง อาศัยสัจจะ อาศัยกำลังที่สั่งสมไว้ บารมีทางกาย ก็คืออาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย และเครื่องอำนวยความสะดวกกับผู้อื่น คือการให้ทาน บารมีทางวาจา คือรักษาความจริงมาตลอด เห็นบ่ จั่งซั้น บารมีทางใจมันสิรวมลง มันสิรวมลง เพราะมันเกิดจากใจ เรียกว่ากำลังใจ เขาเจ้าแปลไว้หม่องมันสุดเลย แปลว่ากำลังใจนั่นเอง อันนี้เฮาแยกย่อยให้ฟังว่า คนเฮาสิเฮ็ดหยังสำเร็จได้ ก็อาศัยความจริง ความจริงหยัง ความจริงที่ทานมาแล้ว จั่งได้ง่าย สิ่งใดเฮาบ่เฮ็ดไว้ มันบ่ได้เด้ เฮาเคยเฮ็ดไว้ก่อนเบิดแล้ว มันจั่งได้ จั่งซั้นล่ะ เรียกว่าทุกคนนี่ใส่ความจริงใส่กันเด้อ แล้วก็หยังล่ะ ยิ่งโดยปัญญากับพระมโหสถพุ้นแหล้ว เพราะคำว่ายิ่งโดยปัญญา นะ พระมโหสถ ขนาดพวกเสนกบัณฑิต พวกเกศกำพล ปุกุสสะ หมู่นี้สิพยายามฆ่าเพิ่นนี่ ให้อภัยแล้วให้อภัยอีก บางทีสู้ เหตุการณ์นี้เป็นจั่งซี้ถอย เหตุการณ์นี้เป็นพอสู้ๆ เด้ บ่ธรรมดาเด้อันนี้ แต่ว่าเฮาคือมักขนาดเลย อันเรื่องราวของเพิ่นในเรื่องมโหสถนี่ เฉพาะกูเจอละ ห่ามึงนี่กูมัก คนที่ฆ่าเจ้าของยังให้อภัยได้เด้ บ่ธรรมดาเด้ คนที่ฆ่าเจ้าของก็ให้อภัยได้ จั่งซั้นตั๊ว น่ะ เป็นธรรมดาแหละ เฮานั่น ถ้าสิเว้าตามตรงมันเลยนี่ เราไม่ได้สอนคนดี เราสอนคนโง่ สอนคนเลว ถ้าคนดีสอนไม่ได้ เพราะเขาดีอยู่แล้ว คนโง่ คนเลวต่างหากที่สมควรสอน และจั่งว่าเฮ็ดอิหยังด้วยความรอบคอบกับตัวเอง พวกเฮาทำด้วยความรอบคอบ แล้วทำด้วยความจริงพร้อม แล้วเฮาจึงจะได้ของจริง ดูเขาดูเรา ดูเขาเลว เราจะเลวตามเขาหรือไม่ จัดการเป็นบ่ จัดการใจเจ้าของเป็นบ่ บ่แม่นจะจัดการเพื่อเอาชนะอย่างเดียว ต้องเอาชนะใจตัวเองต่างหากล่ะ จึงจะบ่มีผลตามมาในภายหลัง แม้นเขายังสิอาฆาตก็ซ่าง แต่ในความอาฆาตหรือการกระทำทั้งหลายนั้นย่อมตกสู่เขาเองเหมือนเดิม เหมือนเทวทัต ตกสู่เขาเองคือเก่าเด้นั่นน่ะ นั่นจั่งว่าแต่ละคนแต่ละคนนั่นน่ะ ให้รักษาความจริงไว้ บ่ให้ใส่อารมณ์ อารมณ์คือความอยากชนะนั่นเอง จริงอยู่ แต่ว่าอย่าใส่อารมณ์ ให้ใส่ความรอบคอบเด้อ ให้ใส่ความรอบคอบ บุคคลที่ควรข่มจึงข่ม บุคคลที่ควรปลอบก็ปลอบ นั่นแหละ มันเป็นจังหวะของมันอยู่ดอก หลายอย่างที่ว่าเว้าให้พวกเฮาฟัง ให้น้อมเข้าไปพิจารณาตนเอง ส่วนมากเฮาสิเจอคำเว้านี่ ที่เหตุการณ์ปัจจุบันที่เฮาเจอเนี่ย เขาสิเจอคำว่าปานนั้นว่าปฏิบัติธรรมเว้ย มีอิหยัง มีแต่ผีแต่ปอบ มีแต่ห่า เนาะ ปานนั้นว่าปล่อยวาง แม่นบ่ เวลาอันถืกละลาน ถ้าเฮาเอาคืนว่า เว้ย ปานนั้นว่าปล่อยวาง ถ้าสิปฏิบัติธรรมนี่ กูบ่ปฏิบัติเด้อ คนเลวย่อมสะสมจากสิ่งที่เลวๆ ยากนักหนา ที่จะหาคำดีๆ มาสอนตนเอง แต่ว่าเฮา ถ้าว่าเป็นผู้รู้แล้ว ต้องรู้วิธีจัดการ ได้ประโยชน์เขาแล้วก็ได้ประโยชน์เรา นี่ ตัวนี้น่าคิดเด้อ จั่งเช่นว่านี่ เฮาบ่ได้สอนคนดีเด้ เฮาสอนคนเลว ถ้าคนดีแล้ว เขาบ่จำเป็นต้องสอนอีก เพราะว่าเขาปฏิบัติของเขาแล้วดีแล้วเนาะ แต่ว่าเฮาสิเอาชนะคนเลว ได้จั่งใด แต่ในวิธีการที่สู้กับคนเลว ต้องเบิ่งความเลวเจ้าของพร้อมเด้ ไปล้างหน้าแหม บ่มีผู้อยู่ใกล้ บ่มีผู้จอบ มันอยู่ไกลเพิ่นสิเดมือว่า ว่าดี มันจั่งได้บิดหูง่ายนี่ บิดหู แล้ว มันก็ทนอยู่เด้ เนาะ เฮ็ดหน้าอยู่ โอ้ย ให้เบิ่งความเลวในเจ้าของเด้อ ให้เบิ่งความเลว ให้เบิ่งอารมณ์เจ้าของ เวลาเฮาต่อสู้ ให้เบิ่งตัวนี้ต่างหาก แต่ว่าการจะเอาชนะ ความแพ้หรือความชนะอันนี้ก็อีกเรื่องหนึ่ง แต่ว่าให้จัดการใจ ข่มอารมณ์เจ้าของให้เป็นซะก่อน การแสดงท่าทางลักษณะ การเว้าฮ้าย การเว้าด่า หรือเฮ็ดตึงลึงตึงตังคือสิตีสิฆ่า นั่นเป็นกิริยาทางโลก แต่ทางใจอย่างหนึ่ง นี่จั่งว่าอยากให้ทุกคนเข้าถึงตัวนี้ อย่างเช่น บ่แม่นเด้ว่าเพิ่นบ่ให้กำจัด ก็คือเว้าดูๆ อยู่ อันเรื่องพวกนิครนเดียรถีย์ที่มาสร้างสำนักอยู่ใกล้ๆ เพิ่น แล้วพระพุทธเจ้าไปบอกพระเจ้าปเสนว่าความนี้ ความนี้ ความนี้นั่น ทำให้สิ้นยศ สิ้นฤทธิ์ และสิ้นซาก เพิ่นบ่ว่าให้ฆ่า สิ้นยศ สิ้นฤทธิ์ สิ้นซาก ถ้าคนทำด้วยความที่ใจเย็น หรือทำด้วยความปล่อยวางนะ มันสิบ่มีผลตามมาเด้ นี่เว้าเทคนิคอันหนึ่งให้ฟัง ในการ สมัยหนึ่ง ในเพชฌฆาตนี่ ในเพชฌฆาต เวลาเขาประหารคนเนาะ เขาสิหลอกให้ไปสนใจอย่างอื่น เขาสิบ่ให้มีจิตอาฆาตกับเขาเอง เขาสิหาวิธีหลอก หลอกตั๋วว่าอัน เห็นบ่อันนั้น บางทีก็เอาอันใดอันหนึ่งไปวางไว้ ให้เขาไปเพ่งความสนใจใส่พุ้น จิตสิบ่คืนมาอาฆาตกับคนที่ไปฟันคอ เขาสิเบิ่งดอก พอตาเหลือบปึ๊ด ปะก็สิฟันคอเลย นี่มันเป็นเทคนิคของนายเพชฌฆาต ที่เป็นหยังว่าจิตตัวนั้นบ่อาฆาต นี่คือเขาทำด้วยความวางจิตเป็นกลางได้ แล้วก็ป้องกันตนเองเพื่อบ่ให้คนผู้นั้นเจตนาเข้ามา จักว่าล่ะ มันมีหลายเหตุการณ์อยู่ดอกแนวจั่งซี้ ผู้คนก่อนที่สิเพชฌฆาต มันสิสาปแช่ง มันสิอาฆาต มันสิเว้าพุ่ง พุ่ง พุ่งขึ้นมา หมายถึงคนที่ถูกประหาร ผู้ใดกระช่างที่สั่งประหารกูแบบนั้นแบบนี้นี่ มันสิพุ่ง พุ่งความอาฆาตขึ้นมา บาดนี้เขาเอาวัตถุสิ่งหนึ่งไปตั้งไว้ เขาว่าอัน เขาสิตั๋ว เขาสิหลอกล่อ มีผู้หลอกล่อโดยนายเพชฌฆาตเองล่ะ เห็นบ่หั้นก้อนหิน เห็นบ่หั้นผ้า เห็นบ่นั่น เห็นบ่นี่ มันก็ยังจ่มบ่นไปเรื่อยๆ เอาไปเอามาจนถึงว่าเอารูปอันอื่นไปตั้งไว้ มันสิมีความหมายหยังภาษาหิน พอดีก็ฟันคอขาด นี่เขารอจังหวะ เพื่อบ่ให้ผู้นั้นผูกอาฆาตก็มีเด้ แนวนี้ก็มีเด้ บ่มีผู้ใดเทศน์ดอกว่าแนวนี้ แต่เฮาผู้เดียวนี่นะ ให้นัยยะแต่ละคน แต่ละคน ว่าสิจัดการตนเองและผู้อื่นแบบใด อย่าย้านแต่บาปหลาย สันตติอำมาตย์ก็เป็นอรหันต์พุ้นเด้ล่ะเนาะ เว้าตามนั้นว่าฆ่าคนมาเป็นแสนพุ้นเด้ นั่นก็อย่างหนึ่ง องคุลิมาลก็ฆ่าพันกว่าคนหนึ่งดอก บ่หลายดอก สาส่ำนั้น นั่นแหละ แต่พูดถึงนักรบพระเจ้าปเสนนับบ่ได้ก็แล้วกันนา แต่กี้เจ็ดแปดเมืองใกล้ๆ ใหญ่ๆ นั่น ตีมาเป็นแคว้นโกศลเบิดเด้นั่นน่ะ หลายหรือน้อยล่ะ จั่งซั้นล่ะ หรือเป็นแค่แคว้นโกศล กรุงสาวัตถีก็อันแลกน้องสาวกัน ก็เลยบ่ได้เป็นศัตรูกัน เข้าใจบ่ล่ะ ผู้นี้เอาน้องไปเป็นเมีย ผู้นี้ก็เอาน้องผู้นี้มาเป็นเมีย เข้าใจบ่ล่ะ ผูกสัมพันธไมตรีทั้งนั้น ได้เป็นกรุงราชคฤห์กับเมืองพระเจ้าปเสนทิโกศล อยู่นำกันนั่นแหละ ใกล้ๆ กันนั่นแหละ บ่ทะเลาะกัน สาวัตถีกับราชคฤห์ แต่ว่าแคว้นโกศล ว่าประเทศซะ หยังละ เมืองตะกี้มันมีโกรพิยะมั่ง ลิจฉวีมั่ง เนี่ย เพิ่นไปหาตีเอามาเบิดนั่นแหละ เจ็ดเมืองมาเป็นประเทศเดียว เมืองเดียว หลายอย่างครับ เว้าเลื่อนๆ ลอยๆ แต่ว่าคนที่รู้ก็รู้ คนที่เข้าใจก็เข้าใจเด้อ บ่ได้เน้นภาวนาปานใดมื้อนี้ แต่ว่าเน้นปัญญา เน้นปัญญา ว่าให้ทุกคนเฮ็ดอิหยังด้วยความระมัดระวังและรอบคอบ และที่สำคัญคือการวางจิต การกระทำแสดงลักษณะทางกายอย่างหนึ่ง ว่าให้แต่ละคนนั่นน่ะ ให้เบิ่งเจ้าของดีๆ ว่าเฮาสิจัดการด้วยวิธีใด ถ้าความใจเย็นลงมาแล้ว เหตุผลหรือมันสิเหนือกว่าอารมณ์เด้ มันสิเฮ็ดหยังได้รอบคอบกว่ากัน แต่เฮาเน้นย้ำสัจจะคือความเป็นจริง เฮาสิบ่ตั๋ว เว้าคำใดก็คำนั้น เว้าคำเก่า จั่งซั้น ก็เป็นธรรมดานั่นแหละ พวกเฮาสิย้านแต่เขาบ่ว่าเจ้าของดีอย่างหนึ่ง มันสิใจอ่อนลงเด้ เวลาเขาว่า ปานนั้นว่าปฏิบัติธรรม บ่เห็นว่าสิปล่อยวางหยังเลย ว่า เด้อ ระวังคำนี้ เวลาเฮาสิปราบมาร สิเว้าเรื่องปราบมารบัดนี้ พระพุทธเจ้าคืออนุญาตให้พระโมคคัลลาไปปราบนันโทปนันทนาคราช เพราะว่าหยัง นั่นแหละ ปราบ เพิ่นก็สั่งไปปราบอยู่เด้ นั่นเป็นตัว ให้สิ้นยศสิ้นฤทธิ์นะ แล้วก็กลับใจได้ เห็นบ่ล่ะ นันโทปนันทนาคราชเลยกลับใจได้ นั่นแหละคือว่า สอนคนเลวให้เป็นคนดีได้อยู่นะ ส่วนสันดานบ่ดีที่นะ ความชนะอย่างหนึ่ง แต่ไม่อาจสามารถกลับใจเขาได้ แต่เขาไม่อาจมีกำลังกลับคืนมาทำร้ายเราอีก สมควรทำ แต่เขาบ่ชนะใจเขาเองต่างหาก กาลนาคราช อันนี้ก็พระนาคิตะเป็นผู้ไปปราบ พุทธเจ้าบอกให้ไปปราบ เหมือนกันกับอัน พระอุปคุตปราบมิตวสวัตตีมาร เห็นบ่ เฮ็ดคือสิฆ่าตายเด้ บ่ธรรมดาเด้ มิตวสวัตตีมารนี่มาก่อกวนพุทธเจ้าตั้งแต่ก่อนออกบวชพุ้นเด้ บ่ธรรมดาเด้ ก่อกวนบอกว่าสิออกไปอีหยัง ความสุขสบายมันมีแบบนั้นแบบนี้มาแล้ว แล้วพยายามที่สิเฮ็ดเสียงอึกทึกครึกโครมเพื่อให้คนตื่นมาห้าม มีเบิดเด้ นั่นแหละหลายอย่างอยู่ บางทีก็แปลงเป็นคนนั่นนี่มาแล้วเอากระดูกแพะมาเผา มาตั๋วพ่อเพิ่น ให้พ่อเพิ่นเป็นห่วง ให้คนนำไปหา มีสารพัด จนถึงสุดท้ายที่ว่าเพิ่นอาศัยสัจจะบารมีของเพิ่นด้วย นึกถึงอันบารมี 30 ของเพิ่นเองนั่นแหละ ในมื้อตรัสรู้ แล้วก็แผ่ไป ก็ยังบ่สำนึกนี่ เห็นบ่ พุ้น พระอุปคุตเป็นผู้ปราบ หลังพระพุทธเจ้าไปพุ้นเด้ พ.ศ. ใดบาดนี้ พ.ศ. 200 พ.ศ. 210 พุ้นล่ะ พุ้นนี่จั่งปราบ เฮ็ดอย่างโหดเหี้ยมซ้ำเด้ พระอุปคุตเฮ็ดบ่ธรรมดาเด้ แปลงหยังมาก็ซ่าง เพิ่นเฮ็ดเก่งกว่าเบิด สุดท้ายมาเพิ่นเอาประคดเอวนี่โยนไปผูกคอไว้ แล้วเสกอธิษฐานหมาเน่า ผูกใส่คอองค์โตไว้ เหม็นเน่าอยู่หั่นแหล้ว จนว่าพระเจ้าอโศกมันฉลองเจดีย์ 7 เดือน 7 ปี 7 วัน จั่งคลายพยศได้ ธรรมดาบ่ คลายพยศ นึกถึงคุณพระพุทธเจ้าเด้ โอ้ย สาวกปลายแถว หาก็เกิดเมื่อวานนี้ มาเฮ็ดใส่กูคักแท้เด้ ขนาดพระศาสดาแท้ๆ ยังบ่เฮ็ดใส่เฮาคักปานนี้ นี่เป็นไผถึงสิฆ่ากันตายเลย ยังว่าไปเด้ จ่มบ่น จักว่าล่ะ นึกไปนึกไปมันเหลือใจหลาย เฮ็ดจั่งใดก็บ่สู้เพิ่นได้ ส่งกระแสจิตความคิดให้พระอินทร์ซ่อย พระอินทร์ก็บอกว่า ฮู้ย ผู้ใดสิไปสู้อันฤทธิ์แห่งอรหันตะสาวกของพระศาสดาได้ ผู้ใดกัน นึกไปหาท้าวมหาพรหม มหาพรหมก็อู้บ่ได้ บ่ได้ ซ่อยบ่ได้ ก็เลยนึกถึงพระพุทธเจ้ากลับขึ้นมาอีกว่า ถ้าตัวได้บุญบารมีที่เคยเฮ็ดมา ก็ขอปรารถนาเป็นพระพุทธเจ้า เท่านี้สะเทือนไปเลยบัดนี้ จั่งไปแก้อันนั้นนี่ออกให้ จั่งมาให้เพิ่นแปลงเป็นพระพุทธเจ้าให้เบิ่ง กับสาวกพร้อม 80 องค์ประมาณนั้นน่ะ นี่ พระอุปคุตเฮ็ดคือสิฆ่าตายนี่เด้ บ่แม่นเด้ว่าบ่เฮ็ด เฮ็ด จั่งซั้นแหล้ว สังกิจจะสามเณรมื้อนี้ เหยียบคอนาคลงไป เห็นน้ำปู๊ดขึ้นมาแล้วเอาบาตรตัก บ่ได้ก้มลงไปตักซ้ำ นาคมันอวดดีหลาย จั่งซั้นแหล้ว จะอวดอ้างผู้สาว อวดอ้างว่าเจ้าของเก่ง มีฤทธิ์มีเดชนะ อุ้ย ถ้าสิเว้าเรื่องปราบ ปราบหลายพุ้นดอก เอาเรื่องปัจจุบันก็ได้ โดยเขาน้อยตีปากปั้วนี่ก็ยังมี หลวงปู่เสาร์ หลวงปู่มั่น หลวงปู่ทองรัตน์ หลวงปู่ทองรัตน์ กันตสีโล เด้อ มีพระองค์หนึ่งสิจบ ป.5 จบ ปท.5 นี่แหละ สิจบ ปท.5 มาเถียงอันนั้นอันนี้กับหลวงปู่มั่น เถียงไปเถียงมา มันโดนอยู่ได้บ่ เป็นเดือนพุ้นละ บ่แล้วจักเทื่อ เพิ่นก็เหลือบตาใส่อันหลวงปู่ทองรัตน์ ทองรัตน์ เอาแมวซั่น โดยขาน้อย ฟาดปาก ปั๊วโลด กำปั้นใส่ปาก คือรอตั้งนานแล้ว ที่จริงรอตั้งนานแล้ว โดยขาน้อย ปั๊ว ไห้โงยโงยอยู่ เอ้า ก็วันอรหันต์ไห้อยู่บ่ซั่น เอ้า คือเครียดนะ จั่งซั้นแล้ว มันมีอยู่นะ จั่งซี้ก็มี เขาเจ้าก็ให้เฮ็ดกันอยู่ มันหลงหลายก็ต้องเฮ็ดให้มันรู้นี่แหละเว้ยเนาะ มันหลงตัวเองว่านะ ความหมายเพิ่น หลงตัวเองว่าเก่ง หลงตัวเองว่าถูก เพิ่นก็เลยเฮ็ดให้รู้สึกโต พุ้นเว้าแต่จินตนาการ ทุกสิ่งทุกอย่างล้วนว่างเปล่า สิ่งใดเกิดสิ่งนั้นดับ ไหลไปเรื่อยๆ เรื่อยๆ มันเว้าถืกอยู่ แต่ว่ามันบ่รู้สึกโต เข้าใจบ่ล่ะ อันเรื่องเว้าถืก เว้าถืกอยู่ แต่ความจริงนี่มันบ่รู้สึกโต มันว่างเปล่า มันก็ต้องว่างด้วยความรู้สึกโตนี่แหละเว้ย บ่แม่นไหลไปเฉพาะคำปรัชญาอิหยังจั่งซั้นนะ ฟาดปั๊วนี่ รู้สึกโตได้เด้บัดนี้ จั่งซั้นโตนี่ โอ้ ให้อยู่กับรู้สึกโต ให้อยู่กับในตัวเองนี่ บ่แม่นอยู่กับความเพ้อเจ้ออันนั้นนะ คือกันล่ะกับเฮาถืกคนตีนั่น เข้าใจว่าเจ้าของรู้คือกันนั่นแหละ แต่ว่าบ่รู้สึกโต ความรู้สึกบ่อยู่ในโต ความรู้สึกไปอยู่นำสิ่งที่รู้ที่เห็น เข้าใจว่านี่ ถ้าเฮารู้สึกโตแม่นรู้แม่นเห็น ภพก็เกิดบ่ได้ นี่ ภพเกิดบ่ได้ เห็นเลยสักแต่ว่า หั่น แม่นสิ่งนั้นมี แต่ไม่มีในเรา เพราะเราไม่ดึงเอาเข้ามา อารมณ์ความรู้สึกเฮาจึงไม่มีในสิ่งนั้น นั่นแหละ จำเอาดีๆ เด้อ บ่ซั้นสิให้ภาวนาแบบมืนตา ฝึกหัด ไม่คิดกับสิ่งที่เห็น ที่ได้ยิน ที่ได้กลิ่นนี่ ฝึกหัดตัวนี้ โตทางในมันเป็นโตละเอียดเข้าไปอีก จั่งซี้นะ โตทางในนี่ เวลามันเห็นข้างใน มันละเอียดกว่า มันบ่เคยเห็น รู้จักบ่ล่ะ มันบ่เคยเห็น มันเลยสิเข้าใจว่าเจ้าของรู้ เห็นเทวดาอินทร์พรหมแบบนั้นแบบนี้ แต่บ่รู้สึกโต เพราะว่าไปอยู่ในความรู้สึกโตพุ้นแล้ว ไปพอใจ ไปเพลิด ไปเพลินในหมู่เทวดาอินทร์พรหมที่เขาเล่นสวนดอกไม้ หรืออยู่ตามวิมานสว่างไสวประกายผึกหยังก็ว่าไป ไปมีความรู้สึกอยู่พุ้น แต่ว่าบ่รู้สึกโต เลยฝึกให้แต่ละคนนั่นนะ เขาแล่นไป เขาเฮ็ดนั่น เขาเฮ็ดนี่ แต่ว่าตัวเองมีความรู้สึกโตในตัวเอง ให้ทรงฌานจับจุดอุณาโลมไว้จั่งซี้นะ เขาเฮ็ดหยัง เห็นนำเขา ได้ยินนำเขา แต่ว่าบ่ไปร่วมกับเขา บ่ไปมีกับเขา บ่ไปมีอารมณ์กับเขา ก็ว่าเข้าไป บ่ไปดึงสิ่งนั้นเข้ามายืนยันตัดสินพร้อมว่าผิดหรือถูกพร้อมเด้ นี่ ถ้ามันเห็นทางนอกแล้ว ทางใน มันก็ชินเข้าไปหาทางในเอง เข้าใจบ่ล่ะ หูได้ยินเสียงที่บ่มีเจ้าของเสียง มันก็ชินเองดอก มันก็บ่นำมาคิดเองดอก ซึ่งหลายๆ คนเคยเป็น คนภาวนาสิรู้อยู่ดอกแนวหมู่นี้ ได้ยินเสียงกลอง เสียงปี่ เสียงตีกลองยาวหมู่นั่นแหละ เสียงฆ้องวง เสียงแคน เสียงลำ ลำโบราณ เสียงสวดมนต์ เสียงหยังก็แล้วแต่นี่ ถ้าเฮาอยู่ในความรู้สึกโต เฮาได้ยินได้ เฮารู้ เฮาก็รู้ได้ แต่ว่าเฮาบ่ไปหาเจ้าของเสียง บ่ไปคิดนั่น แล้วก็บ่มีความเพลิดความเพลิน ความม่วนกับเสียงนั้น เพราะว่าเฮารู้สึกโต เฮาบ่นำสิ่งนั้นเข้ามาคิด แต่ว่ารู้ แต่ว่าได้ยินอยู่ แสงสว่างก็เหมือนกัน รูปภาพก็เหมือนกัน นั่นแหละ จั่งว่าให้เฮาชินภายนอก ชินภายนอก ชินในการเห็นคนเดี๋ยวนี้ภายนอก บุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ ร้อนและหนาว แต่ความรู้สึกโตอยู่ในโต เห็นสัตว์สิ่งต่างๆ หยังก็แล้วแต่ มันบ่ไปคิด ตามธรรมดานิสัยคนเฮาที่นั่นว่าแต่เห็นปลาจั่งซี้ มันอยากเอามาต้มจั่ง มันอยากเอามาแจ่ว มันอยากเอามาหยังก็ว่าไปเนาะ บัดนี้เฮาเลยฝึกรู้สึกโต ให้วางความเคยชินตัวนั้นออก จั่งซี้ เพราะมันเกิดบ่ได้ดอกนา แต่มันอยู่ในนี่ อยู่ในกาย อยู่ในเวทนา อยู่ในจิต จิตในจิตคือสติกำกับจิต รู้เท่าทันความคิดแล้วบ่ออกจากกาย นี่ คำว่าธรรมคือสิ่งทั้งหลายที่เข้ามากระทบกันเอง โลกธรรมนั่นแหละ ธรรมก็ดี กาย เวทนา จิต ธรรม จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว บ่หวั่นไหวแสดงว่าบ่คิด แต่ว่ารู้อยู่ จักบ่ล่ะ จั่งซั้นแหละ แต่มันมึนหลาย ยามจั่งสิเอาดีๆ ดอก ไปล้างหน้า เอา สิเทศน์โดนๆ ยังไง ทำความเข้าใจ ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัส ถ้าจิตไม่คิดไม่นึก ความรู้สึกพอใจและไม่พอใจเกิดไม่ได้ แม้นสิ่งที่เข้ามากระทบกระทั่งอยู่ จึงว่าจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว วิญญาณดับ ภพดับ ชาติชรามรณะบ่มี บ่เกิดอีก แล้วจั่งว่าให้พวกเฮาฝึกเอาให้มันชิน ฝึกอยู่กับลม ฝึกอยู่กับอุณาโลม ฝึกสติกำกับจิต คือรู้ให้มันทันความคิดเจ้าของ เราเอาความคิดนี่เข้ามาอยู่กับลมบ้าง แล้วก็เข้ามาอยู่ในความรู้สึกตัวบ้าง จิตกับผู้รู้ ผู้รู้กับจิต อันเดียวกัน นะ ซื่อมันซื่อดอก อันแนวมัน เว้าให้มันเกิดวาทะยังเป็นตาเหนือกว่า เป็นตาทึ่งซื่อดอก ถ้าเฮาบ่คิดบ่นึก ความรู้สึกมันเกิดบ่ได้ มันก็ดับแล้วแหละ ดับหยัง ดับภพล่ะ ดับภพ ดับชาติ ดับวิญญาณก็ว่าไป คำว่าวิญญาณแปลว่า ความจำก็แม่นเด้อ ความรู้สึกก็แม่น ถ้าสิเว้าว่าจิตเป็นศูนย์รวมทุกสรรพสิ่งเด้ จิตนี่ ศูนย์รวมสรรพสิ่ง รวมเวทนาก็ว่า รวมสัญญาก็ว่า รวมความคิดก็ว่า รวมความรู้สึกก็ว่าเด้อ นี่เรียกว่ากาย เวทนา จิต ธรรม บัดนี้ รูป เวทนา สัญญา สังขาร วิญญาณ นี่ก็คือจิตนั่นแหละ ถ้าจิตบ่คิดบ่นึกแล้วมันสิเอารูปไสมาเกิดวะ เนาะ เวทนาเกิดบ่ได้แน่ สังขารบ่คิดดอก นี่ เดี๋ยวสิแปลคำว่าสังขารอีกอันหนึ่ง เพราะทุกคนได้ใจความ กายสังขารหรือสังขารนอก สิ่งทั้งหลายทั้งปวง บ่ว่าต้นไม้ภูเขาบุคคลสัตว์สิ่งของอันอื่นๆ ทั้งเบิด แม้กระทั่งร่างกายเฮา เรียกว่าสังขารนอก เด้อ สังขารในก็คือความคิดตัวเดียวเลย เด้อ นี่คือสังขารใน อันแหละมันจึงเป็นของที่ต้องอธิบายยากเติบอยู่ คำว่า ถ้าบ่คิดแล้ว รูปกายย่อมเกิดบ่ได้เด้ เพราะว่ามันบ่มีโต กายสังขารกับสังขารซื่อๆ นี่ หรือสิว่าไง สังขารซื่อๆ คือความคิด เพราะว่ามันคิดนั่นแหละ จิตจึงมีที่ตั้ง ตั้งอยู่ไส หรือคิดถึงบุคคลสัตว์สิ่งของแหละ มันต้องอาศัยรูปเนาะ อาศัยรูปแล้วจึงมีเวทนา จึงว่าสัญญาน่ะเป็นของละเอียด สัญญานี่เป็นของละเอียด ที่ว่าเป็นก้อนเดียวกันก็ว่าซะ จิตนี่ มีเวทนา มีสัญญา มีสังขาร มีวิญญาณ รวมอยู่ตัวเดียวกัน พอตอนเฮาเห็นผู้นั้นปุ๊บ มักเลยก็มี นั่นเร็วบ่ มักเลยก็สัญญานั่นแหละ สังขารกันแหละ วิญญาณนั่นแหละ รวมเป็นอันเดียวกันเลยเด้นี่ ปุ๊บโลด ก็เลยมาแยกให้ซ่าๆ ลองเบิ่ง บางคนถามว่าจิตคือหยัง เพิ่นว่าจิตกับผู้รู้ ผู้รู้กับจิต อันนั้นเป็นคำยอดแล้ว ก็เลยมาแยกออกว่ามันคือหยัง เป็นที่รวมของสัญญาทั้งเบิดก็ว่า เป็นที่รวมของความคิดทั้งหลายก็ว่า เป็นที่รวมของความรู้สึกทั้งเบิดก็ว่า ความรู้สึกอันเกิดจากตา หู จมูก ลิ้น กาย เลยมารวมที่ว่าใจนั่นเอง ที่ว่าจิตก็ว่า ที่ว่าใจก็ว่า นะ ว่าแต่พวกเฮาอาจสิงงในศัพท์หลายๆ ในบาลี ในแปล ก็เลยอยากเว้าภาษาง่ายๆ ของเฮาเอง เห็นปุ๊บ มักปุ๊บ มันคือมักได้ ก็สัญญามันพามัก ก็สัญญามันบอกว่างาม นั่น ก็จึงว่ามันรวมกันเร็วๆ เพิ่นเลยให้เฮามีสติกำกับจิต เนี่ย เรียกว่า นึกถึงลมหายใจเอาไว้มั่ง นึกถึงจุดอุณาโลมมั่ง อยู่ในอาการปีติปราโมทย์มั่ง เรียกว่าสติกำกับจิต จิตนี่ก็เลยมารู้ รู้อยู่ไส รู้อยู่ในกาย อย่าหนีจากกายบัดนี้ อย่าหนีจากกาย กายเวทนาจิต คำว่าธรรมคือสิ่งทั้งหลายทั้งปวงนั่นแหละ สิ่งทั้งหลายทั้งปวง ที่เข้ามากระทบกระทั่ง บ่ว่าจะเป็นภายนอกและภายใน เรียกว่าสังขารนอก คือสรรพสิ่งทั้งหลายที่มันปรุงขึ้น แล้วมีความดับไป เรียกสังขารเบิด คนก็สังขารนอก ต้นไม้ก็สังขาร อิหยังก็สังขาร ส่วนสังขารในคือใจของเฮาคิด ถ้าเฮาบ่คิดมันก็บ่มีนั่นแหละ ได้เว้าอีกศัพท์หนึ่งว่า จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว เพราะว่ามันบ่คิดเด้ มันจั่งบ่หวั่นไหวเนาะ นั่นแหละ เว้าย้ำไปย้ำมาอยู่นี่แหละ อยากให้ทุกคนน่ะ อย่าเอาความคิดหนีออกจากกาย ให้คิดถึงลมหายใจมั่ง ให้คิดถึงความรู้สึกในกายมั่ง ให้คิดถึงปราโมทย์มั่ง ให้รู้ความรู้สึกในลมหายใจมั่ง ให้รู้ความรู้สึกในตัวเองมั่ง ให้รู้ความรู้สึกในความจิตเบากายเบามั่ง นี่ บอกหลายๆ ศัพท์ ที่จริงอันเก่านั่นละ เน้นย้ำ ถ้าผู้ใดตายในลมหายใจมันก็บ่เกิดดอก ว่าความรู้ทั้งหมดเป็นแค่ความรู้สังขาร ความรู้ปรุง ความรู้แต่ง ความรู้เกิดเกิด ละรู้ต่างหากล่ะ คือบ่ต้องคิดถึงหยังต่างหาก คำว่าละรู้ เข้าใจบ่ละบาดนี้ เขาเจ้าว่าพบผู้รู้ทำลายผู้รู้ มึงต้องหมดรู้ มึงต้องสิ้นคิด นั่นละรู้ คือบ่คิดถึงหยังเลย ถ้าบ่คิดถึงหยังเลยดับบ่ มันมีจุดกำเนิดให้ไปเกิดบ่ล่ะ มันมีที่ไปตั้งอยู่บ่ล่ะ จิตก็เลย ความคิดก็ดีเนาะ ละรู้ ก็ว่า ภาษาบาลีว่าอสังขตธรรมเด้บัดนี้ อะ แปลว่าไม่ สังขะ แปลว่าคิด คือสังขารนั่นเอง สังขารนอกเฮาถิ่มได้แล้ว เหลือแต่สังขารในคือความคิด คำว่าธรรมคือสิ่งทั้งหลายทั้งปวง เนี่ย ไม่คิดถึงสิ่งทั้งหลายทั้งปวง เมื่อไม่คิดแล้ว จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว บ่หวั่นไหวแสดงว่ามันบ่ไปคิดถึงหยังเลยตั๊ว มันเลยว่างจากสิ่งที่มีตั๊วบัดนี้ ว่างจากรูป จากรส จากกลิ่น จากเสียง จากกระทบสัมผัสทางกาย ว่าง ว่างคือบ่คิดนั่นแหละ แต่รู้อยู่บ่ รู้นะ รู้เอาสมมุติมาเว้ากันนะ ซื่อ นั่นแหละ จั่งซั้น เอา สมาทาน